승차권과 신분증을 개인별로 미리 준비하시고 입장해 주시기 바랍니다. 한 분씩 차례로 신분 확인을 하고 있습니다. 대기선에서 차례를 김유리 손님, 이재욱 손님, 이재욱 손님. 17번 나왔는데 손 알겠습니다. 마셔도 되는 거죠? 네? 마셔도 되는 거죠? 예, 마셔도 되는 거죠. 여기 왜 이렇게 맛있어? 위에 아주 깨끗한데. 아, 저기 있어요. 좋습니다, 이거. 아, 내 친구 한 명은 이 물을 마시고 네. 못 잊어서 또 왔어요. 와, 진짜 맛있는 것 같다. 네, 또 왔어요. 아.